네, 안녕하세요. 고래리입니다. 오늘 해볼 게임은 궁수라는 게임입니다. 제가 이걸 좀 해보긴 했는데 아직 잘 못해요. 그러니까 이해 좀 잘 못해도 이해 좀 해주세요. 시작. 이게 최고 점수고요. 이 밑에 있는 이게 요거 모비준 이게 최고 점수고 이게 지금 깬 점수입니다. 다시 하도록 하죠. 넌 나의 사상을 당연히 이런 식으로 하는 게임이고요. 주면 될 것 같아요. 핸드폰에 그거라고 쓰면 돼요. 그 스토어에 일단 이거 만들기 지워진 거 같네요. 벌써 3분이나 됐어. 이상으로 이 맛보기 영상을 마치도록 하겠고요. 나중에 정식으로 한번 해보도록 하겠습니다. 그리고 요즘 유튜브를 영상을 많이 못 올렸어요. 제가 좀 바쁜 일이 있어서. 네, 그건 좀 이해해 주시면 감사하겠습니다. 네. 그럼 여기에서 마치도록 하죠. 안녕. 안녕하기 전에 구독, 좋아요 한 번씩만 꾹꾹. 댓글도 좋죠. 욕설 같은 거랑 악플만 안 하면 좋겠습니다. 네, 그럼 여기에서 이만 저는 헤어지도록 하죠. 바이바이.